ผักก้านจองนี่ก็เก็บมาตั้งแต่มื้อวานแล้วล่ะจ้า ก็เลยว่าสิเฮ็ดหยังกินดีน้อ หรือหลายคนอาจจะเรียกว่าผักพาย มื้อนี้ก็เลยสิต้ม แล้วก็มาซุบจ้า สารภาพเลยจ้าว่ายังบ่เคยกินจักเทื่อ ตั้งแต่เป็นลูกอีแม่อีพ่อมานี่นะ แต่เพิ่นบอกว่าซุบน่ะมันแซ่บว่าซั่น นี่ล่ะค่ะทุกคนค่ะ เอามาเฮาก็มาหั่นแล้วก็มาลวกแบบนี้จ้า ก็เลยไปหาปลาทูมาได้สองตัวนอนกอดกันล้อมอ้อมอยู่ เพิ่นหนาวเนาะ ก็ได้งามานำ ก็เลยมาขั่วซั่นดอกว่า แต่ว่าก็ขั่วไหม้เกินไปดอกว่า ไฟแฮงโพด ผู้ใดเคยกินก็มาเม้นบอกแหน่เด้อจ้า หรือว่าผู้ใดยังบ่เคยกินคือกันนี่ เฮาก็มารอลุ้นนำกันว่า มันสิแซ่บส่ำใด หรือมันสิแซ่บอีหลีติดใจเลยบ่ ปลาทูนี่คือเลือกปิ้งเอา เพราะว่ามันจะได้เนื้อหอมๆ ค่ะทุกคนค่ะ บวกกับงามันๆ หอมๆ โอ้ คือสิแซ่บซั่นดอก เริ่มหอมแล้วเด้อค่ะทุกคนค่ะ หอมปลาทูแล้วก็หอมงานำเนาะ เสร็จแล้วเฮาก็เอาผักก้านจองที่เฮาลวกลงมา มื้อนี้ก็สิลวกสุกจักหน่อยอยู่จ้า เพราะว่าคนที่กินนำทุกคนรอเบิ่งโลดว่าเป็นจั่งใด ฟันล่ะก็บ่ค่อยมีดอก ก็อยากกิน อยากซิมนำหั้นนะ เว้าอยู่นี่ก็เป็นอีพ่อนั่นล่ะวะ ผู้นักชิมใหญ่ เฮ็ดหยังก็ต้องให้เพิ่นตั๋วซิม เพิ่นเพราะว่าเป็นเจ้าของครัว แล้วก็อาหารประเภทนี้ก็คิดว่าเพิ่นล่ะสิเป็นคนมักกว่าหมู่น่ะนะ เฮาก็ตำก็ยั่วไปจั่งซี้ล่ะค่ะทุกคนค่ะ อันโพๆ ลงไปนี่ก็คือผงนัวค่ะ บ่แซ่บอยู่บ่ได้จ้ะมื้อนี้นะ ก็น้ำปลาร้าลงไปแล้วก็น้ำปลาเนาะ เสร็จแล้วเฮาก็ยั่วๆ ต่อจ้ะ เบิ่งสีสันแล้วมันก็เป็นตากินอยู่เด้ล่ะเนาะ เสร็จแล้วเฮาก็เอาหอมลงไปจ้า หอมรวมเฮานี่ล่ะ เบิ่งแล้วก็หน้าตาก็เป็นตากินแล้วเด้อจ้า สงสัยสิแซ่บคือความเพิ่นว่าอีหลีล่ะ ต่อไปนี่ผักก้านจองสิบ่ได้กินกับส้มตำอย่างเดียวเด้อ สิได้แล่นหาผักก้านจองมาปิ้ง มาย่าง มาต้ม ไว้ถ้าซุบ ไว้ถ้าเฮ็ดแจ่วเด้ บัดทีนี้เรียบร้อยแล้วค่ะทุกคน มาพร้อมเสิร์ฟกันเลย มาเบิ่งว่าสิแซ่บส่ำใด พุ้นน่ะ สรุปเลยค่ะทุกคนค่ะ ว่าซุบผักก้านจองนั่นแซ่บคัก ติดใจเลย บ่ว่าสิเป็นอีพ่อ บ่ว่าสิเป็นเจ้าของเองนี่ล่ะ บอกเลยว่า เพิ่นบอกว่าแซ่บแซ่บ เอาเป็นว่าอีพ่อติดใจคัก สิได้เฮ็ดให้กินดูๆ อย่าลืมเฮ็ดกินเด้อจ้า ผักก้านจองนี่ก็เก็บมาตั้งแต่มื้อวานแล้วล่ะจ้า ก็เลยว่าสิเฮ็ดหยังกินดีน้อ หรือหลายคนอาจจะเรียกว่าผักพาย มื้อนี้ก็เลยสิต้ม แล้วก็มาซุบจ้า สารภาพเลยจ้าว่ายังบ่เคยกินจักเทื่อ ตั้งแต่เป็นลูกอีแม่อีพ่อมานี่นะ แต่เพิ่นบอกว่าซุบน่ะมันแซ่บว่าซั่น นี่ล่ะค่ะทุกคนค่ะ เอามาเฮาก็มาหั่นแล้วก็มาลวกแบบนี้จ้า ก็เลยไปหาปลาทูมาได้สองตัวนอนกอดกันล้อมอ้อมอยู่ เพิ่นหนาวเนาะ ก็ได้งามานำ ก็เลยมาขั่วซั่นดอกว่า แต่ว่าก็ขั่วไหม้เกินไปดอกว่า ไฟแฮงโพด ผู้ใดเคยกินก็มาเม้นบอกแหน่เด้อจ้า หรือว่าผู้ใดยังบ่เคยกินคือกันนี่ เฮาก็มารอลุ้นนำกันว่า มันสิแซ่บส่ำใด หรือมันสิแซ่บอีหลีติดใจเลยบ่ ปลาทูนี่คือเลือกปิ้งเอา เพราะว่ามันจะได้เนื้อหอมๆ ค่ะทุกคนค่ะ บวกกับงามันๆ หอมๆ โอ้ คือสิแซ่บซั่นดอก เริ่มหอมแล้วเด้อค่ะทุกคนค่ะ หอมปลาทูแล้วก็หอมงานำเนาะ เสร็จแล้วเฮาก็เอาผักก้านจองที่เฮาลวกลงมา มื้อนี้ก็สิลวกสุกจักหน่อยอยู่จ้า เพราะว่าคนที่กินนำทุกคนรอเบิ่งโลดว่าเป็นจั่งใด ฟันล่ะก็บ่ค่อยมีดอก ก็อยากกิน อยากซิมนำหั้นนะ เว้าอยู่นี่ก็เป็นอีพ่อนั่นล่ะวะ ผู้นักชิมใหญ่ เฮ็ดหยังก็ต้องให้เพิ่นตั๋วซิม เพิ่นเพราะว่าเป็นเจ้าของครัว แล้วก็อาหารประเภทนี้ก็คิดว่าเพิ่นล่ะสิเป็นคนมักกว่าหมู่น่ะนะ เฮาก็ตำก็ยั่วไปจั่งซี้ล่ะค่ะทุกคนค่ะ อันโพๆ ลงไปนี่ก็คือผงนัวค่ะ